বুঝতা? বুঝতা? সোনা পুত, সোনা পুতু, এই আমার কাছে। কি ভালো, ভালো। ভালো। আল্লাহ, আজকে ফ্রাইডে, শেষ জুম্মা বাংলাদেশর। অনেক অবশ্য সপ্তাহ উকানি আর দইয়া বাংলাদেশর শেষ জুম্মা আজকে। তো হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম। আজকে বাংলাদেশর শেষ জুম্মা আমার। আগামী শুক্রবারে আমি আর থাকতাম নায় বাংলাদেশো। আর আজকে আমার বাসারও শেষ দিন, যাইমুগি আজকে বাসার থাকি। এই তো বাদি ক্যামেরাটা ধরলাম, দেখলাম মানুষে জমিন থাকি মাটি কাটিয়া নিরা। এখন তো আগন মাস গেছে গি, এখন জমিনর ধান শেষ, মানুষে এখন মাটি কাটা শুরু করছইন। আর এই তো সকালে এখন আমরা ব্রেকফাস্ট করমু। অতরা আমি খাইলিমু নি। যে সুন্দর অইছে আর যে নরম সরম অইছে গো। খাই সুন্দর করা অইছে, লাই নরম সুন্দর অইছে। বাংলাদেশর ঘুম তনে উঠিয়া ফ্রেশ। ওই আমিও গরম পানি দি করি, আর তেল তুরা দে। ইমানরে চুরি করার লাগি, ইমানরে ডাকাতি করার লাগি, সবচেয়ে বড় ডাকাত শয়তান আমরার পিছে লাগি গেছে। ও ইমানদার মুসলমান, ও ইমানদার মুসলমান, খালি মুসলমান অইছি বলিয়াই কইলে পার পাওয়া যাইতো নায়। আল্লাহ রাব্বুল আলামিনর কাছে আমরা চাইতাম অইবো আল্লাহ যেন মুসলমানিত্বর উপরে মউত পর্যন্ত টিকাইয়া রাখে। ও মাইক দেখা যায়। হাদিস শরীফের মাঝে আছে, যে সময় মানুষের সকরাত শুরু হয়, এই সময় অনেক মানুষে সকরাতর আগ কেন, অনেক মানুষে আপনার ইমান হারা করিয়া দুনিয়া থেকে বিদায় দেয়। আজকে অইলো ফ্রাইডে, আমার বাংলাদেশর লাস্ট শুক্রবার। সবতা দইয়া দইয়া, এ দেখো নিচে খাড়া উকানি অর আমার বাসন বর্তন সব কিছু। জুম্মাত গেছইন গি সব, মসজিদো ওয়াজ করা অর। আজকে আমি বাসার তাই যাইমুগি আমার বাড়িত, আর পরে আইয়া মেহমানও আইবা আমার ভাইর হউর বাড়িত। তো আজকে বাড়িত যাইমুগি। এই দেখইন তারা যে আটমাইয়া খেত করছিলা, আমি আওয়ার বাদে ছোট ছোট আছিল। মাশাআল্লাহ, বড় অই গেছে সবতা। আমরার কাপড় ধইয়া রোদিত দেওয়া অইছে আমার ছাদর উপর। মাশাআল্লাহ। যে আল্লাহ তাআলায় শয়তানে আইয়া আপনার আমার ভিতরে ঢালিয়া দিব কথা, যে আল্লাহ তাআলায় তো আসমান বানাইছেন না নি বলে। আজকে লাস্ট শুক্রবার। আর আল্লায় হায়াতে বাঁচাইলে যেদিন দেশো আইমু, শুক্রবার পাইতাম। ফিরিস্তা বানাইছেন কে? সব আল্লায়। ওরকম ভাবে শয়তানে আপনার দিলর মাঝে তুলিয়া দিব, ইটা বালা কথা না বাদ কথা অইতে চায়? ইটা বালা কথা না? ভিতরে ঢালিয়া দে। মসজিদে মসজিদে ওয়াজ করা অর। আপনার ভিতরে ঢালিয়া দিব, আল্লায় বানাইছে। তখন আপনার দিলেও বিশ্বাস অইব যে আল্লায় বানাইছে। আবার কইব যে জমিন কে বানাইছে, মান খালাকাস সামাওয়াত, মান খালাকাল আরদ, এরকম কইতে থাকবো যে জমিন কে বানাইছে। ও বাদি অইছে সিন্নাতপুর, ও বাদি। ও বাদি সিন্নাতপুর। এরপরে আপনার শেষ প্রশ্ন যে সময় করবো আপনারে, ও আপনার ইমান থাকি হরাইতে চাইব, জিকাইব, হকলতা তো আল্লায় বানাইলা, আল্লাহরে কে বানাইলো? মান খালাকাল্লাহ, মান খালাকাল্লাহ, আল্লাহরে বানাইলো কে? ও যে আপনার শয়তানে ভিতরে ঢালিয়া দিব, ঢালিয়া দিব, ঢালিয়া দিব, পয়লা বালা দেখাই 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 দেখাইয়া আপনার আগেও কইব, আল্লাহ বানাইলো কে? এই কথা কওয়ার বাদে যে সময় আপনার ভিতরে আইব, আল্লাহ বানাইলো কে? সাথে সাথে আপনি কইতা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। সময় আপনার ইমানের কালিমা পড়তে থাকতা, লা ইলাহা ইল্লাল্লাহ। আরেকটা দোয়া আছে, এই দোয়াটা অইলো, "রাব্বি ইন্নী আউযু বিকা মিন হামাযাতিশ শায়াতিন ওয়া আউযু বিকা রাব্বি আন ইয়াহদুরুন।" এটা কোরআন শরীফের আয়াত। আরেকখানা আছে, আল্লাহর রসুলে ফরমায়, যে সময় এই ভিতরে এইখান আইবো যে আল্লাহরে বানাইলো কে, তুমি সাথে সাথে পড়িও, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম।" হয় আউযু বিল্লাহি মিনাশ শাইতানির রাজিম পড়তা, নতুবা লা ইলাহা ইল্লাল্লাহ পড়তা, অথবা রাব্বি ইন্নী আউযু বিকা মিন হামাযাতিশ সুবহানাল্লাহ, খুব সুন্দর একটা হাদিস শুনলাম। ইয়াহদুরুন, ও দোয়া পড়তা পড়তা। শয়তানে বালা পথ দেখাইয়া আপনারে বুরা পথে নেয়। শয়তান এমন শয়তান, গত জুম্মাত আমি কইছলাম, দুনিয়াত আসমানি কিতাব আল্লায় যা নাজিল করছইন, সব কিতাবর হাফিজ অইলো এক নম্বর শয়তান। সব কিতাবর হাফিজ শয়তান। খালি কোরআনর আল্লাহর কিতাবর নায়, দুনিয়াত এই পর্যন্ত যত বৈজ্ঞানিক, আল্লাহ। বৈজ্ঞানিক অকলে যত কিতাব লেখছইন, আর কোনদিন আইমু? ইসলামী মনীষী অকলে যত কিতাব লেখছইন, পণ্ডিত অকলে যত কিতাব লেখছইন, সব শয়তানর মুখস্থ। আল্লাহ রাব্বুল আলামিন ঠিক আছে, নিচে যাই। আর তারে আল্লাহ তাআলা এত ইলম দিছইন। আমার ময়নায় তান ভাবিরে ডাকরা, মারও ভাবি, ফুরিরও ভাবি। তান মায় ভাবি ডাকইন, তান মামিরে তাইনও ভাবি ডাকইন। আও গো। ঘুমাও, বুত্তা ঘুমাই যাও। আম্মা দেখি দো। তোমার সুন্দর বাড়ি। মানা হিপ্পি। এই দেখো বুসরা। দেখো। নামতা হয়নি। তো নামো তুমি। আমারে তো ইয়ে তাইও না। তুমি কিতা কররায়? না, নেট খুলিও না। ফুক হামাই যিবো, ফুক হাফ হামাই যিবো। বুসরা আইও। ফুরিয়ে জানলা খুলিলার। এ ফুরি। আমার আম্মা কই? কছাইন আমার আম্মা কই? এরে বুসরা, বুসরা, ওবা চাও। আমার আম্মা কই? আমার আম্মা কই? এরে, আমার সোনাপুত কই? কত আমার সোনাপুত কই দেখাইলাও। আমার সোনাপুত কই? কই? কই দেখাও। তে তোমারে দিতাম নায় খুলতে। হুনো, আমার সোনাপুত কই? আর আমার আম্মা কই? কই? আর তোমার আম্মা কই? বুসরার আম্মা কই? বুসরার আম্মা? আর বুসরার আম্মা কে? ওবা চাও তে, বুসরার আম্মা কে? আম্মা কই? ও আম্মা নি, ও পুতরে। মাশাআল্লাহ। আইও। তোমার হিপ্পি আইছে তো? ও হিপ্পি বালা, যাও। যাও। আইও। আম্মা আরাম আইও। আইও আম্মা। আম্মা আইও। আইও আমরা যাইগি। নিচে যাইগি, আইও। শেষ। শেষ। আপা আল্লাহ দিত নি। দিবা এনে রাইতে। আইও লাইট অফ করিলাই। তো ঠিক আছে, আমার আজকের ব্লগটাও আছিল আমরার মা আর ফুরির। আর আজকে অইলো ফ্রাইডে, বাংলাদেশর লাস্ট ফ্রাইডে। আমার ওই মসজিদো যে সুন্দর ওয়াজ অকল অর, তো হয় একটু শেয়ার করি, আর স্মৃতি অইয়া থাকবো আমার ভিডিওর মাধ্যমে। পরবর্তীতে আমি দেখতাম পারমু শুক্রবারর আসলে ওয়াজ আমার যে সুন্দর লাগে মসজিদো রাখি হুনতে। তো এই তো আজকের ব্লগ আমি ওখানো শেষ করিলাইমু, আর লম্বা করতাম না। আর পরবর্তী নেক্সট ব্লগও শেয়ার করমু আজকের বাদে আর কিতা কিতা করলাম। তো ঠিক আছে, সব ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ।